สวัสดีค่ะ มื้อนี้มาหาเลาะเด้อค่ะ มื้อนี้ต้องฟ้าวๆ ค่ะ เบิ่งทรงคือฝนสิตกนี่ล่ะ เดี๋ยวมาหาเห็ดเลยเนาะค่ะเนาะ บ่ต้องเว้าหลายเสียเวลาเนาะ นี่ค่ะ ข่อยพ้อเห็ดเผิ้งดอกหนึ่ง เบิ่งก่อน คือยังมีฮอยคนมาเบิ่งแล้ว เป็นจั่งใด เขาคือบ่เอา เห็นบ่คะ มด มีฮอดมด เคาะมดออกกัน งามนะคะ เนาะ ตาลายบ่ กินได้อยู่ ใส่ได้อยู่ค่ะ ลืมเอาขากล้องมาแหมมื้อนี้ สิได้นั่งปาดขาเห็ดบ่ โอ้ย อันนี้เบิ่งดู โอ้ย มันบานแล้ว บ่ได้มาเนาะ มันบานค่ะ ข้างในมันก็บุบ ว้าย พี่น้อง พ้อแล้ว หม่องที่ข่อยมา ที่ข่อยพ้อเห็ดบานหลายๆ ล่ะ ข่อยเลยแวะเข้ามา ว้าย เบิ่งๆ เป็นตาเอาบ่ มันหัวก็ขึ้นเด้อล่ะ พุ้นน่า เอาอยู่แล้วเนาะ เพราะว่าเฮาบ่มามื้อเดียวมันก็ใหญ่แล้วเด้นี่ พุ้นน่า เบิ่งขามันดู ฝนมาแล้วค่ะพี่น้อง เดี๋ยวเอาไปปาดอยู่บ้านเอาเนาะ ไปปาดขาเห็ดอยู่บ้านเอา ฝนมาแล้ว โอ้ย นี่ดอกหนึ่ง มึงดู บ่ได้มาเบิ่งมื้อเดียว ว้าย จนบาน ไปปาดขาอยู่บ้านเด้อพี่น้องเด้อ ฝน ฝน ฝนมาแล้ว โอ้ย ใหญ่บานไว โอ้ย มึงดู พุ้นน่ะ เหลืองแล้วแหม เขียวแล้ว ปาดเอา อันนั้น พุ้นน่ะ ดอกหนึ่งอยู่ใต้ มันหันมาบ่เห็น หม่องไอ้ที่ว่ามันบานหลายๆ นั่นล่ะค่ะ อู้ เดี๋ยวเบิ่งเห็นบ่ อยู่ใต้ค่ะ มันสะออนได้จังใด ถ้ามันออก ถ้ามันบ่บานเน่าก่อนเนาะ ก็สิได้หลายอยู่ มึงดู ไปปาดเบิ่งขามันเอาเนาะ จักสิเป็นทรงใด เพราะดอกมันแหม เพราะว่า เห็นบ่คะ บ่ได้เว้าเล่นเด้ บางอันก็หนอนกิน เดี๋ยวไปปาดเบิ่งเอาเนาะ เพียพี่น้อง เพีย เพีย เกิดไวเหรอ มันถืกฝนหว่างมื้อคืนก่อนนี่เนาะ เบิ่งดูค่ะพี่น้อง ถ่ายรูปแป๊บนึงเด้อ ค่ะ ถ่ายรูปแล้วก็มาเก็บ บาดนี้ โอ้ย ตาลายบ่ ฟ้าหัวกระพ่นมึงดู น่า เบิ่ง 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 ตาย ดีนะมันรู้หม่อง ค่ะ พี่น้อง งามคัก ไปฮอดบ้านยังปาดขาเด้อ นี่ค่ะ โอ้ย ใหญ่ไวให้ ดู พุ้นน่ะ จนว่าเหลืองแหม โอ้ ข่อยละเงิด มันคือใหญ่ไวแท้ บานเบิด บานเบิดพี่น้องเอ้ย ลงมาเบิ่งมื้อเดียว น่ะพี่น้อง นี่เพีย ในๆ เพีย เป็นตาเอาได้บ่ งามกะหลาย โอ้ย กะบานแล้วเนาะ นี่ขากะฟาว ขามันบ่เป็นตากินแหม เห็นบ่ แต่ว่าเอาดอกมันก็แล้วกันเนาะ ดอกมันคือทรงบ่มีแมงซั่นดอก เบิ่งค่ะเบิ่ง ว้าย สะออน เก็บอยู่หม่องเดียวก็ได้เมียบ้านตอนนี้ เบิ่งดู ว้าย คืองามแท้ โอ้ยเนาะ ฝนก็ลงมาอีกแล้วพี่น้องเอ้ย โอ้ย เบิ่งดูมันก็เขียวแล้วเด้ กะซ่างหัวมันเถาะ ไปปาดเอา เบิ่งดอกนี่ค่ะพี่น้อง โอ้ย ข่อยน่าสิมาเมื่อวาน โอ้ย เมื่อวานมาบ่ได้ เมาค้าง อย่าว่ากันเด้อ ดอกหนึ่งอยู่ทางพุ้น ดอกนี้ขึ้นลา เป็นตาเอาบ่ เอ้า แม่ดอกก็ดีอยู่เด้ แต่หม่องนี้มันขึ้นลา หม่องจุกมันเนี่ย เห็นไหม ปาดออกได้บ่ฮึ ปาดเอาติ ก็ดีอยู่เด้ เห็นบ่ เออ ปาดแต่เอาหม่องนี่ออกเนาะ เสียดายแท้ โอ้ย เนาะ เนาะ นี่ดอกหนึ่ง เห็นบ่ค่ะพี่น้อง เบิ่ง ปาดมาสะออนแท้ ฝนมาแล้ว ข่อยเก็บปานี่ ข่อยก็เมือบ้านตัวนี้ โอ้ย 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 นู่นดอกหนึ่ง มาเก็บดอกหนึ่งก่อน เห็นบ่ค่ะ โอ้ย ดีนะเนี่ยมาส่อง ดีนะเนี่ยข่อยมาแอบเบิ่ง ข่อยมาย่างมาส่อง โอ้ย ตาย ตาย อ้าย อยู่ข้างทางติ ข่อยคือโชคดีแท้มื้อนี้ ถ้าแม่นมีคนมาส่องก่อนนี่ตาย บ่ได้จักดอกเลยเนี่ยค่ะ เห็นบ่ค่ะ งามเนาะ โอ้ย เบิ่งดู ถ่ายรูปกันเด้อ ค่ะ บัดนี้มาเก็บ โอ้ย สะออนให้เบิ่งดู เขาเดี๋ยวมันกะบานแหม กะบานไวแท้ ตาย โอ้ย โอ้ย ฝนห้ำหัวพี่น้อง ฝนห้ำหัวเด้อค่ะ ฝนห้ำหัวค่ะ เนี่ย อยู่ใกล้ๆทางเอง โอ้ย เนาะ เบิ่งดู สุดยอดเลยค่ะ ปาด สะออน โชคดีค่ะมื้อนี้ โชคดีคักค่ะพี่น้อง บ่ต้องไปขึ้นไปเทิงๆนะคะ เก็บหม่องนี้ก็เมือบ้านโลด ฝนมันตก ว้าย เบิ่งอยู่ใกล้ตีน แค่มันเหยียบ เดี๋ยว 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 เนี่ย ใกล้ๆตีน ว้าย หัวก็ขึ้น เห็นบ่ เห็นบ่ โอ้ย หางเลยขาด ช่างหัวเถอะ ปูนดอกสีส้มก็ได้ เห็นบ่คะ ดอกสีส้ม นี่ค่ะ ดอกสีส้มก็งาม พี่น้อง เห็นบ่ นี่ นี่ค่ะ โอ้ย วาสนา วาสนา แฟนคลับสิได้กินเห็ด โอ้ย คือเหลืองไวแท้ เอาไปปาดเบิ่งเนาะ เฮ้ย ตื่นเต้น ค่ะพี่น้อง โอ้ย มีพอดอก บานเบิดแล้ว โอ้ยเนาะ มันจะเอาบ่ คือทรง มันจะไปปาดเบิ่งเอา ฝนตกเด้อพี่น้องเอ้ย ห้ำหัว ฝนห้ำหัว อันนี้กะบานเบิดแล้ว พี่น้อง ฝนห้ำหัว กลับบ้านก่อนเด้อ เบิ่งเอาคลิปสั้นๆก็ได้ดอกมื้อนี้ เจ้าเห็นบ่ฝน ได้เห็ดหลายอยู่ดอก เดี๋ยวจั่งไปตัดขายอยู่บ้านเนาะ โอเคจ้า สวัสดีค่ะ